29 މިނިޓް. 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރްޙަބާ. އަޅުގަނޑުމެން ހޭދަކުރަމުން މިދަނީ ރޯދަމަސް ތެރޭގަ. ރޯދަމަހަކީ އަޅުގަނޑުމެންނާ ބައްދަލުކުރެވޭ މަސްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އަދި އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ އެއް މައްސަރު. އެގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން ގަސްތުކުރަން އެބަ ރޯދަ މަހަށް ހާއްސަކޮށްގެން ހަމަ ރޯދަ މަހާ ގުޅުން އޮތް މައުޟޫޢަކަށް ވާހަކަ ދައްކަން. އެގޮތުން އަޅުގަނޑުމެންނާ އެކީގަ މިއަދުވެސް ބައިވެރިވަނީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުގަނޑުމެންގެ އަޚް އަޖުވަދު. ކިހިނެއްތޯ ދެބޭފުޅުން؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ޝޭޚް، ރޯދަމަހުގެ ދެވަނަ ހަފްތާ، މި ދެވަނަ ހުކުރު މިދަނީ. ވަރަށް އަވަސް އަބަދުވެސް ރޯދަމަސް ފެށުމާއެކީގަ ދެން އިންނާނެ ދުވަސްތައް ހަމަ އަޅުގަނޑުމެންނަށް ނޭނގޭހާ އަވަސް މިނެއްގަ ނިމެމުން މިދަނީ. ޝޭޚް، މި ކިހިނެއްތޯ ރޯދަ ދަނީ؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑުމެންނަށް ހަމަ މި ރޯދަމަހުގެ ފުރަތަމަ ހަފްތާގަ މި ފެނިގެން މިދަނީ މިސްކިތްތައް ފުރި ބާރު ވަރަށް. އަދި ރަނގަޅު، އެކަމަކު ދެން ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑު ދައްކާ ވާހަކަ މި ފަހުކޮޅަށް ގޮސް ތަންކޮޅެއް ދަށްވެގެން ދޭ. ހަމަ އަނެއްކާ ދަށްވުން އެކަންޏެއް ނޫން. އަޅުގަނޑު މިދިޔަ އަހަރު ހަމަ ފާހަގަކުރިން އިނގޭތޯ ޝިފާ. މި ފަހު ދިހައެއްގެ މި ފަހުރޭ އީދަށް ހަނދުބަލާ ހިސާބުން ދެން ހަމަ މިސްކިތުގެ ދެން އޮންނަ ނަމާދުގެ ޖަމާޢަތަށް ވެސް ހަމަ ދެތިން ސަފު ނޫނީ ހާޒިރު ނުވޭ. އަޅުގަނޑު ފާހަގަކޮށްފަ. އަދި ވަރަށް ހިތާމަވެރި ކަމެއް އެހެންނޯ އަޖުވަދު. އަދި ހަމަ ވަރަށް އެކަން ޕީކް ކޮށް އަދި ހަމަ ވަރަށް ޕީކް، ހަމަ ވަރަށް ޕީކް ދުވަސްކޮޅެކޭ ހަމަ ބުނާނެ. އަޅުގަނޑުމެންގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ގޮތުގަ ހަމަ ސާބިތުކޮށް އަބަދުވެސް ލެހެއްޓެވުން. އަދި ކޮންމެ ރޯދަމަހަކަށް އަންނަން ވާއިރަށް ވޭތުވެ ދިޔަ ރޯދަމަހަށް ވުރެ ރަނގަޅަށް އަޅުގަނޑުމެން އަޅުކަމުގެ ކަންތައްތައް އުޅުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުން. ޝޭޚް، މައުޟޫޢަކަށް އަޅުގަނޑު ހިތަށް އެރީ ރޯދަމަސް ތެރެވީމަ ހަމަ ރޯދަމަހާ އަޅުކަން. މި އަޅުކަމުގެ ކަންތައްތައް އަޅުގަނޑުމެން މެއިންޓެއިން ކުރުމާ، އަޅުކަމަކީ ކިހާ މުހިއްމު ކަމެއް ކަމާ، އަޅުކަން މާނަކުރަން ޖެހެނީ މި ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން މި ކިޔަނީ އަޅުކަމެއް. ބަލަމާ ހިނގާ، އަޅުކަމޭ ކިޔުމުގެ އިތުރުން އަޅުގަނޑުމެންނަކީ ﷲ ތަޢާލާގެ އަޅުން. އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކުތާއެއް އިނގޭތޯ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ އަޅުކަމުގެ ވާހަކަ ގެންނަވަމުން އިނގޭތޯ. މި ގެންނަވަނީ ލޯބީގެ އެންމެ މަތީ ދަރަޖައެއް އަޅުކަމަކީ. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ ދެކެ ލޯބިވާން ޖެހޭ. އެހެން ދެންނެވުމުން މީހަކު އޭނާގެ މައިންބަފައިން ދެކެ ވާ ލޯތްބާ، ދަރިން ދެކެ ވާ ލޯތްބާ، އަނބިމީހާ ދެކެ ވާ ލޯތްބާ، މި ހަމަ އާއިލާގެ ތިން ފަރާތް މިކީ. އިނގޭތޯ؟ އެކަމް މި ތަފާތު ތިން ލޯތްބެއް. އަޅުގަނޑު ވިސްނަދޭން މި އުޅެނީ ހަމަ ލޯބި، އިންސާނުން ދެކެ ވާ ލޯބިވެސް ތަފާތެއް. މައިންބަފައިން ދެކެ ވާ ލޯތްބާ ދަރިން ދެކެ ވާ ލޯބި ތަފާތު. އަދި އަނބިމީހާ ދެކެ ވާ ލޯތްބަކީ ޒަވާޖީ ހަޔާތުގެ ލޯތްބަކީ ތަފާތު ލޯތްބެއް. ޢިޝްޤީ ލޯބި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ އަޅުގަނޑުމެން ވާ ލޯތްބަކީ އެ އިލާހުން އަޅުވެތިވުމުގެ ލޯބި. ނުވަތަ އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ލޯބީގެ އެންމެ މަތީ ދަރަޖަޔަކީ ވޯޝިޕް ނުވަތަ އަޅުކަމެއް. އަޅުވެތިވުން. އެހެން ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް އިވޭނެ މި ބައެއް މީހުން ލޯބީގަ ގޮސް އަދި އަޅުވެތިވަނީ. އަޅުވެތިވަނީ، ހަމަ ބައެއް މީހުން އެމީހުން އެއްކަލަ މި ތާއީދު ކުރާ ނުވަތަ ތަބާވާ ފަރާތްތައް ނޫނީ ޕާޓީތައް އެހެންނު. ހަމަ އަޅުވެތިވޭ. ހަމަ އަޅުވެތި، އެ މާނަ އެބަ ހިމެނޭ. ޕާޓީތައް އެކަންޏެއް ނޫން، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމައެކަނި ސިޔާސީ ދާއިރާއެއް ނޫން. މިސާލަކަށް ކުޅިވަރުގަ ބެލިޔަސް ހަމަ މި ސަޕޯޓު ކުރާ ކުޅުންތެރިޔާ ހުންނަ ގޮތަށް ހުރިހާ އެއްޗެއް ބަދަލު ކުރަން ބޭނުންވޭ. ހެއާ ސްޓައިލާ، ޓެޓޫ ޖެހުމާ، މި ހުރިހާ ކަންކަމަސް މި ހަމަ އޮންނަ ކަންކަމަކީ ހަމަ ފާޑެއްގެ އަޅުވެތިވުމެއް ކަންނޭނގެ މިވެސް ހަމަ. އެހެންތާ އެވީ. އޭނަގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ބައްޓަން އެވަނީ އޭނަ ލޯބި ކުރާ ފަރާތުގެ ސިފަޔާ، އޭނަގެ ހުރިހާ ރުހުމެއް ލިބޭނެ ހުރިހާ ގޮތަކަށް އޭނަ ބަދަލުވަނީތާ. އެހެންވީމަ ކޮންމެ ގޮތެއްވެސް ޝޭހު އެ ފާހަގަކުރި ފަދައިން އިބްނުލް ޤައްޔިމުގެ ބަސްފުޅަށް ހަމަ އެއްވެސް ތަފާތެއް ނެތް. ދެން އަނެއްކަމަކީ އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި އަޅުކަމުގެ ވާހަކަ މުޅިން ވެސް މި އިވެނީ ނުވަތަ އަޅުގަނޑުމެންގެ ތެރެއިން އިނގޭތޯ އާއްމު ވިސްނުމަކީ އެއީ ނަމާދާ، ރޯދަޔާ، ޒަކާތާ، ޙައްޖާ، އެ ރަނގަޅު އިސްލާމް ދީނުގެ ރުކުންތައް މި ކިޔަނީ. އަދި އަޅުކަމުގެ ތެރެއިން ވެސް އެންމެ އިސް ކަންތައްތައް އެއީ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރެއްވި އަޅުކަން. އިނގޭތޯ؟ އެކަމަކު، އަޅުކަމުގެ ތާރީފްގަ އިބްނުލް ޤައްޔިމް، އަނެއް މި އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ، އެއީ އިބްނުލް ޤައްޔިމްގެ ވެސް އުސްތާޒު. ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ އަޅުކަމަކީ، العبادة، ޢިބާދާ ނުވަތަ އަޅުކަމަކީ اسم جامع. އިނގޭތޯ؟ އެއީ އޭގެ ތެރޭގަ ޖަމާވެފަވާ ނުވަތަ ޖެނެރަލް ޓާމެކޭ. އިނގޭތޯ؟ لكل ما يحبه الله ويرضاه. ﷲ ތަޢާލާ ލޯބިވެވޮޑިގަންނަވާ، އަދި އެ އިލާހު ރުހިވޮޑިގަންނަވާ ހުރިހާ ކަމަކަށް ދެވިގެންވާ ނަމެކޭ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ބަސްތަކަށް، އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކަށް، އޭގެ ތެރޭގަ ބޭރަށް ފެންނަ ޢަމަލުތަކަށް، އަދި އެތެރެ ފުށުގެ ޢަމަލުތައް ނުވަތަ ނުފެންނަ ކަންކަން. މިހާރު ފެންނަ ޢަމަލުތަކޭ ބުނީމާ، ނަމާދު ކުރުން، ޒަކާތް ދިނުން، ޙައްޖުވުން، މީ މީހާ ކުރާ ކަން ފެންނާނެ. ޢުމްރާ ނުވަތަ ޙައްޖަށް ދާ މީހާ އޭނާ އެ ހުންނަނީ ވަކި ފޭރާމަށް ދަންދެން ވެސް ތަފާތު. އެތެރެ ފުށުގެ އަޅުކަން. އޭގެ ތެރެއިން އެއްވާހަކަ މި ފަށަން މި ދެނީ ލޯބިވުން. އެއީވެސް އަޅުކަމެއް، އަޅުކަމުގެ މަތީ ދަރަޖަ. ﷲ އަށް ބަރޯސާވުން. އެ ތަވައްކުލް ނުވަތަ ޑިޕެންޑްވުން އިނގޭތޯ. ޞަޙާބީން ﷲ ތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް ޑިޕެންޑް ނުވާން ވެގެން. ބައެއް ބޭކަލުން އެ ސަވާރީގަ ތިއްބަވާފަ ހަންމުށި ވެއްޓުނީމަ މީހަކަށް ރޭ ތިޔޮން އެތި ދިއްކޮށްލާ ރޭ އެހެން ވެސް ބުނަން ބޭނުން. އެއީ ހަމައެކަނި ﷲ ގެ ޙަޟްރަތުން ވައިގަން އެދެން ބޭނުންވާތީ. ފައިބާވަޑައިގެން ނަގަނީ. މިހާ އުސްކޮށް މި ޖަމަލެއް ވެއްޖެއްޔާ އަޅުގަނޑު އިސްކޮޅަށް ވަރަށް އުސްކޮށް ހުންނާނެ އޭގެ ސެޑްލް ނުވަތަ އިށީންނަ ތަން. އިނގޭތޯ؟ ސީޓު. އޭގެން ފައިބައިގެން ގޮސް ނެގުމަކީ ބޮޑު ބުރަ މަސައްކަތަކަށް. މީހެއް ކައިރީގަ އެމީހާ ކޮށްދެވޭ ކަމެއް ވެސް ބުނަން ބޭނުން ނުވަނީ. އަނެއްހެން ދީނުގަ މަނާ ކަމެއް ހުއްދަ ކަމެއް ނޫން. އެހެންވީމަ އަޅުކަމަކީ އެއީ ވަރަށް އެކުވި ނަމެއް. އޭގެ ދަށަށް އެ އަމްބްރެއްލާ ޓާމެއް. އޭގެ ދަށަށް އެބަ ވާދޭ ވަރަށް ގިނަ ކަންކަން. އަޅުގަނޑު އެންމެ ދެ ކަންތައް މި ދަންނަވާލީ އެތެރެފުށު ކަންކަމު ތެރެ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ބިރުވެތިވުން ވިޔަސް. އަޅުގަނޑުމެން މިސާލަކަށް މިނިކާވަގެއް އައިސް ކާލަފާނެތީ ބިރުގަތުން. ދެން ދިވެހިރާއްޖެ މިނިކާވަގުން އުޅޭތީ ތަޞައްވުރު ކުރަން އުނދަގޫވާނެ. މިސާލަކަށް ބަލަމެގަ ކަނޑުވެގެން މަރުވެދާނެތީ ބިރުގަތުން ކަނޑު ދަތުރެއް ވާއިރުގަ. ނުވަތަ މަތިންދާބޯޓު ދަތުރު ކުރާ މީހަކު ވެއްޓިދާނެތީ ބިރުގަންނަ ބިރުގަތުން. އެސް ހަމަ ހަގީގީ ބިރުވެތި ކަމެއް. އެކަމް އެ ބިރުވެތިކަމާ ﷲ ތަޢާލާ ދެކެވާ ބިރުވެތިވުމާ ތަފާތަކީ ﷲ ތަޢާލާ ބިރުވެތިވުމަކީ އަޅުކަމެއް. ﷲ ތަޢާލާ ބިރުވެތިވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އަޚްލާގާ ސުލޫކަށް އެބަ ގެނޭ ބަދަލުތަކެއް. ތަފާތު. އަރަ އޭގެ ޝޭޚް ހަމަ ހިތަށް އަރަނީ މި އަޅުގަނޑުމެން ފަރާތަކަށް މި ބިރުގަންނަ ވާހަކަ މި ދައްކަނީ. އެހެން. އެކަމަކު އެ ބިރުގަންނަ ބިރުގަތުން ވެސް އެބަ އަޅުކަމަކަށް ބަދަލު ވެގެން ދޭ. އަނެކަ އޭގެން ހެޔޮ ކަމެއް ނުކުންނަނީ. ބިރުގަނެގެން މި މީހާޔަށް ބަދަލުތަކެއް އައިސް ހެޔޮ ކަމަކަށް މި އަނބުރާލަނީ. އޭނަގެ އަޚްލާގާ، އޭނަގެ އުޅުމާ، ގުޅުމާ، އަޅުކަމާ، ހުރިހާ އެއްޗެއް ރީތިވެ، އަދި ނުވިތާކަށް އޭގެ އިތުރުން އޭނަ ސަވާބު ވެސް އެބަ ލިބޭ. އަރަ، މާނައަކީ މިކަންކަމާ ދޭތެރޭ އަޅުގަނޑުމެން މި ތަދައްބުރު ކުރުން ވަރަށް މުހިންމު ކަމެއްތޯ؟ ޝިފާ، މި ތަފާތު ކުރުމަށްޓަކައި އަޅުގަނޑު މިސާލެއް ދަންނަވަން. ބަލަމާ ހިނގާ ނަފްސާނީ ގޮތުން. މީހާގެ ބުއްދިއަށް މި ކުރިމަތިވާ ބައެއް ކަންކަން ޑިޕްރެޝަންގެ ތެރޭގަ އޭނަ ބިރުގަންނަނީ. މީހުންގެ ތެރެއަށް ނުކުންނަން ބިރުގަންނަނީ. ނުވަތަ އެކަނި ހުންނަން ބިރުގަންނަނީ. އެކަނި ނިދަން ބިރުގަންނަނީ. ބިރުގަތުމުގެ ސިފައިގެ ވާހަކަ މި ދަންނަވަނީ. އިނގޭތޯ؟ އެ ބިރާ ﷲ އަށް އަޅުވެތިވުމުން އަޅުގަނޑުމެން އަޅުކަމަކަށްވާ ބިރާ ހުރި ތަފާތެއް ކޮބާ؟ އެއީ މީސްތަކުންގެ ތެރެއަށް ނުކުންނަން ބިރުގަންނަ މީހާ. ނުވަތަ އެކަހަލަ ފޯބިއާއެއް ހުރު، އެކަނި އަނދިރީގަ ހުންނަ ބިރުގަންނަ މީހާ އޭނަ ބިރުގަންނަނީ މުޅިން ޠަބީޢީ ގޮތުން. ﷲ ތަޢާލާ ދެކެ ބިރުވެތިވުން އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރަނީ އެ އިލާހު ނަހީ ކުރެއްވި ކަންކަން ދުރުހެލިވުން. އޭގެ އެންމެ ރިވެތި ނަމޫނާ ފެނިގެން ދަނީ މާތް ނަބިއްޔުންނާ ރަސޫލުންގެ ޞައްލައްލާހު ޢަލައިހިމް ޖަމީޢަން. އިނގޭތޯ؟ އެ ހުރިހާ ބޭކަލުންގެ ސީރަތުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ. ބަލަމާ ހިނގާ މި ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކައިގަ ޢަޒީޒުގެ އަނބިކަނބަލުން ޔޫސުފް ޢަލައިހިއްސަލާމަށް އެ ފާޙިޝް ޢަމަލުތައް ކުރުމަށް ދަޢުވަތު ދިން ހިނދުގަ އެކަލޭފާނު ﷲ އަށް ބިރުވެތިވެގެން ކަމުން ހުއްޓުން. ﷲ އަށް ބިރުވެތިވެގެން، އެ އިލާހަށް ކިޔަމަންގަތުން އެއީ. އެކަމާ ދުރުހެލިވެގެން ދިޔަ. މާނައަކީ، އެކަމަށް އަރައިގަނެފިއްޔާމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަފާނެ ޢުޤޫބާތަކަށް، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ގެއްލިގެން ދާނެކަން ޔަގީންވުން. އެހެންވީމަ އެ ގޯސްތަކުން ދުރުވުމަށް ބޭނުންވޭ އެބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތި ވުން. އެހެންނޫން ޝޭޚް؟ އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑު އަދި މި ދެއްކި އެންމެ ސިފައެއް ބިރުވެތިވުމުގެ ވާހަކަ. ބަލަމާ ހިނގާ އަޖުވަދު މި ރޯދަ. އަޅުގަނޑު ހަމަ އެއްޗެއް ކިޔާދިނުން ގޮތުން މި ރޯދައިގެ އަޅުކަމުގަ ކީއްކުރަން އަޖުވަދު؟ އަޅުމެން މި ގިނަ މީހުން ހަމަ މި ވިސްނިފަ އޮންނަނީ ހަމައެކަނި ނުކައި ހުންނަ އަޅުކަމެއް ގޮތުގަ. އެކަމަ އަޅުގަނޑަށް ހީވަނީ އެއަށްވުރެ ފުޅާ މާނައެއް ކަންނޭނގެ އަޅުމެން މި ކެއިން ބުއިން ވާހަކަ އާންމު ދިރިއުޅުމުގަ ކުރާ ކަމެއް ހުއްޓާލާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުމުގަ މި ވަގުތުތަކެއް މި ހުސްކޮށްލަނީ، ނަގާލަނީ، އެކަލާނގެ ރުހުމަށް އެދިގެން. ދެން އަދި ވަކި ކަންކަމަކު އެބަ ދުރުހެލިވާން ވެސް އެބަ ޖެހޭ. އެހެންވީމަ އެންމެ ފަހުން އެ ބުނި އަޅުގަނޑު ބޭނުންވި ނުކުތާ. ރޯދައިގެ އަޅުކަމަކީ ވަކި ކަންކަމަކުން ދުރުހެލިވުން. އެހެން އަރަބި ބަހުގަ ރޯދަ މިކިޔަނީ ޞިޔާމޭ، މާނައަކީ އަލްއިމްސާކް. ނަފްސު ހިފެހެއްޓުން ނުވަތަ ދުރުހެލިވުން. އެހެން އަޅުކަމުގެ ތެރެއިން ގިނަ އަޅުކަމަކީ ކުރަންޖެހޭ ކަންތައްތަކެއް. ނަމާދު ކުރަން އެންގެވި. وأقيموا الصلاة. ނަމާދު ކުރާށޭ. وآتوا الزكاة، ޒަކާތް ދޭށޭ. ސިއްރިއްޔާތުގަ ޒަކާތް ދިން ވަރެއް ނުވަތަ ޞަދަޤާތް ކުރި ވަރެއް މޮޅު އިތުރީ ވެސް. އެއީ އެ ސިއްރު ކުރަން އޮތް މިންވަރަކީ ކަނާތުން ކުރާ ޞަދަޤާތް ވާތަށް ނޭނގިހާވެސް. އެހާ ކައިރީގަ ތިބޭ މީހުން ކައިރިވެސް އޭ ތިމަންނަ ޞަދަޤާތުގެ ގޮތުގަ މިވެނި ވަރެއް ދިނީމޭ. ނުވަތަ ޞަދަޤާތް އެކަންޏެއް ނޫން، ހެޔޮ ކަންތައްތައް ވެސް އިނގޭތޯ. ކުރީމޭ މިސާލަކަށް ދޯ. މިއަން ވޭތުވެދިޔަ 14 ދުވަސް އެއްކޮށް ހަމަ ރޭގަނޑު ދަމު ނަމާދެއް ކުރޭ. އެކޮށް މީހުންނަށް އެކަން ނުދެއްކުން އިނގޭތޯ. ކޮންމެއަކަސް މި ކުރުމުގެ ވާހަކަ މުޅިން މި ދެކެނީ. ރޯދަމަހު ޤުރުއާން ކިޔެވުން. ހިތުން ވިޔަސް އަދި ބަލައިން ވިޔަސް ކިޔެވުން ޢަމަލެއް މީ އިނގޭތޯ. އެކަމް ރޯދައިގެ އަޅުކަން ތަފާތުވަނީ ނުކުރުމުގެ ޢަމަލަކަށް ވީ. ފަޖުރު ޞާދިޤުގެ މި އަލިކަން ފާޅުވީއްސުރެ ގޮސް އިރު އޮއްސެންދެން ކަންތައްތަކެއް ނުކޮށް މި ހުންނަ. މަނާވެގަތުން. އެއްނު. އަސްލަކީ ހުއްދަ ކަންތައްތައް. އަނެއް އާންމު ދިރިއުޅުމުގަ ކުރާ ވަރަށް ގިނަ ކަންކަން މަނާވެގަނެގެންނޭ މި ހުންނަނީ. ދެން އެއަށްފަހުގަ އަންނަނީ އަނެއް ދެންމެ ގަޖުވަދެ އިޝާރާތް ކުރި ބައިތައް. ރޯދައިގެ އަޅުކަމުގެ ތަފާތަކީ، ބަލަމާ ނަމާދަށް ހުންނަ މީހާޔަކަށް ނަމާދުން ބޭރު ކަމެއް ނުކުރެވޭނެ އަޅުކަމެއް ވިޔަސް. ނަމާދަށް ހުންނަ މީހާ ކުރަންޖެހޭ އަޅުކަމުގެ ގޮތަށް ނަމާދުގެ ތެރޭގަ ކުރަން ހުރި. ބަލަމާ ހިނގާ ރޯދަވެރިޔާ ޤުރުއާން ކިޔަވަން. ނަމާދުގަ ހުންނަ މީހާ ޤުރުއާން ކިޔަވާ. އެކަމް ނަމާދުގަ ހުންނަ މީހާ ޤުރުއާން ކިޔެވުން ހުއްދަވެގެން ވަނީ އެ ޤުރުއާން ކިޔެވުމުގެ މަޤާމު. ސަޖިދަކޮށްގެން އޮންނަ ޙާލުގަ ޤުރުއާން ކިޔެވުން ނަހީ ކުރައްވާ. އެހެންމަ އެ ތަފާތަކީ ރޯދައާ އެހެން އަޅުކަމާ ތަފާތުވެގެން މިދަނީ. ރޯދައިގެ އަޅުކަމުގަ އަޅުގަނޑުމެން އެބަ ލިބޭ ރޯދައިގެ އަޅުކަމުގެ ތެރޭގަ އެތައް ބައިވަރު ކަންކަމެއް އަޅުކަން ކުރުމުގެ ފުރުސަތު. އަދި ދަންނަންތޯ ވާހަކައެއް؟ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ކުރާ ކަންކަން އިނގޭތޯ. ހަމައެކަނި މިސްކިތަށް ދިޔުމާ، ނަމާދު ކުރުމާ، ޤުރުއާން ކިޔުމާ، ޞަދަޤާތް ކުރުމާ، މިކަންކަމުގެ އިތުރުން އަނބިދަރިންނަށް ހެޔޮކޮށް ހިތުން. ނުވަތަ ގެޔަށް މިސާލަކަށް ވިޔަފާރި ކުރުން، ބާޒާރު ކުރުން. މަގު ގެއްލިގެން އުޅޭ މީހަކަށް އެހީތެރިވުން. ދަތި ޙާލުގަ ވާ މީހަކު އައިސް ތިމަންނައަށް އެހީއެއް ވާށޭ ބުނެ މޭނެ ރުފިޔާ ފައިސާ ނަމަވެސް އެހީވުން. މި ހުސް ހަމަ ﷲ ގެ މަގުގަ ކުރެވޭ ހޭދަ ނުވަތަ އަޅުކަން އިނގޭތޯ. މިފަދަ ހުރިހާ ކަމެއް ކުރުމަކީ ރޯދަވެރިޔާއަށް އޭގެ ފުރުސަތު އެއްކަމެކޭ. ރޯދައިގެ އަޅުކަން މުޅިން ތަފާތެއް ނޫންތޯ. އަޅުގަނޑުމެންގެ އާދަކާދަ ވެސް ނިޔަތާ އެކުގަ އަޅުކަމަކަށް ބަދަލުވެގެން ދޭ އެބަ. ވަރަށް ތަފާތު. މިސާލަކަށް ޝޭޚް ތީ ފާހަގަކުރި ޕޮއިންޓުން ވެއްޖެއްޔާ އަޅުގަނޑުމެން މިސާލަކަށް ރޯދަމަހު ޚާއްޞަކޮށް، އަދި އެހެން މަސްތަކުގެ ޚާއްޞަކޮށް، ނިދަނީ މި ފަތިސް ނަމާދަށް ނުވަތަ ފަތިސް ނަމާދުގެ ކުރިން ދެ ރަކުޢަތް ނަމަވެސް ކޮށްލުމުގެ ނިޔަތުގަ. ނިދާކަމަށް ވަންޏާ އޭނަ ނިދާފައި އޮންނަ ވަގުތުގައި އޭނަ ސަވާބު ލިބޭނެ. ލިބޭނެ. އެއްވެސް ޝައްކެއް ނެތް. އޭނާގެ އެ ނިދި އޭނާ ނުހޯދައިފިނަމަ، އޭނާ ރަނގަޅަށް ނަމާދުވެސް ނުކުރެވޭނެ. ބަލަމާ ހިނގާ މި ކަމެއް ދިމާވެގެން، މި ކަމެއް ވެދާނެ ފަހަރެއްގަ ހޮސްޕިޓަލްގަ ހޭލާ ހުރުން ކަހަލަ ކަމަކަށް ވެސް. އެތަން އިރެއްގަ ހޭލާ ހުރެ ދެން ނިދި ބަރުވެގެން ގޮސް ނަމާދަށް ރަނގަޅަށް ހުންނައިރު ކޮންސެންޓްރޭޓް ވެސް ނުކުރެވޭނެ. ނުކުރެވޭނެ. އޭތި އަޅުގަނޑުމެންނަށް އެނގޭނެ މިސާލަކަށް ވަރަށް ގަދައަށް މި ރޯދަ ވިއްލައިގެން ކައިގެން ގޮސް ނަމާދަށް އެރީމަ ކުރާ އަސަރު. ރޯދަމަހަށް ހަމަ އެންމެ ރަނގަޅު މިސާލު ތި ދެނީ. އިނގޭތޯ؟ މިސާލަކަށް އިރުއޮއްސޭ ގަޑިއަށް ތަންކޮޅެއް ބަރުކޮށް ކައިފިނަމަ ދެން ސަޖިދަ ކުރަން ވެސް އުނދަގޫ. އުނދަގޫ، އުނދަގޫ. ހަމަ އެއްޗެއް ބޭރުވެދާނެ ހިތް. އަދި ތަރާވީޙް ނަމާދާ މި ދަމު ނަމާދު އަޅުކަމުގަ ހޭދަކުރަން ބޭނުންވޭ ހަމަ ހަށިގަނޑަށް ލުއި ކޮށްލަން މުހިއްމު. އިނގޭތޯ؟ އެހެންވީމަ މީގަ ބުނަން ބޭނުން ވަނީ ނިދަނީ މި އަޅުކަމަށް އޭގެން ބާރެއް ވާގިއެއް ހޯދުމަށްޓަކާ. އެހެން އެ ނިޔަތުގަ ނިދާ މީހާ އޭނަ ފްރެޝްކަމާއެކު ތެދުވެގެން ފަތިސް ނަމާދަށް ދާ ނަމަ، އެ އަޅުކަމަކީ އޭނަ ދަރުމަޔާ ސަވާބު ލިޔުއްވިގެން ވާ ކަމެއް. ޝިފާ، މި ދެއްކި ނިދީގެ ވާހަކަ އިނގޭތޯ؟ އެއަށް ވުރެ ވެސް އަޅުގަނޑުމެން ހައިރާންވާ ކަމެއް އެބައިން. އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، ތިޔަބައިމީހުން އެ ދެމަފިރިން ގުޅުން ހިންގުމުގައި ވެސް ދަރުމަޔާ ސަވާބު ވޭ. އެހެން ގޮތަކުން ބުނާ ނަމަ، އެއީ ވެސް ސަވާބު ލިބޭ އަޅުކަމެކޭ. ތަފާތު އެހެން. އެހެން އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ، ދެން ލޮޖިކަލީ މިތި ވިސްނާއިރުގަ ދެން މީހުންގެ ޝަހުވަތް. ޝަހުވަތް އެހެން ފުއްދަން. އެ މި ހަށިގަނޑުގަ ހުންނަ ޣަރީޒާ ފީލިން އެ ފުއްދާލީމަ ސަވާބު ލިބޭނެ ހެއްޔޭ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިބޭފުޅުން ނިކަން ބައްލަވާށޭ ގޮސް ޙަރާން ގޮތުގަ އެ ފީލިންގްސް ނުވަތަ އެދުން ފުއްދައިފިނަމަ ފާފަ ލިބޭ ހެއްޔޭ؟ އެއްވެސް ޝައްކެއް ނެތް ފާފަ. އަދި ކައިވެނީގެ މަތީގަ ހުންނަ މީހަކު ކައިވެނިން ބޭރުން އެ ގުޅުން ހިންގައިފިނަމަ ބޮޑުވެގެންވާ އަދަބު ކަނޑައަޅުއްވާފަ. ހަމަ އެގޮތަށް ކައިވެނީގެ ތެރޭގަ އެ ގުޅުން ހިންގައިފިނަމަ އޭގެ ބަދަލުގަ ސަވާބު ވެސް ބޮޑުވެގެންވޭ. އެހެންވީމަ ކޮންކަމަކުންތޯ އަޅުގަނޑުމެން ސަވާބު ނުލިބޭނެ؟ މީހަކު ހިތަށް އަރާފާނެ ދެން ތީ މާ މައްޗަށޭ ތި ދަނީ. އެކަމް އަޅުގަނޑުގެ ދީނުގެ ބަލަމާ ހިނގާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދީފައި އޮތީ އެހެން. ޝޭޚް ހަމަ އަޅުގަނޑު ހިތަށް އެރި ދެންމެ ޝޭޚް އޮތީ ހަމަ މި ބަޔާން ކޮށްދިނީ މި މިސާލަކަށް ޒަވާޖީ ހަޔާތުގެ މި އަޅުމެން މި ޖިންސީ ޣަރީޒާ ފުއްދުމުގެ ވާހަކަ. އޭގެން ދެ ސަވާބެއް އެބަ ލިބޭތާއޭ. އެއްކަމަކީ އަޅުމެން ޙަރާމް މަގު އޮއްވާ އެ މަގު ދޫކޮށްލާ ދޫކޮށްލުން. އަނެއްކަމަކީ އެ ޙަލާލު ގޮތުގަ ކުރެވެން އޮތީތީވެ އެ މަގު އިޚްތިޔާރު ކުރުން. އެހެންމަ މި ސަވާބު ހޯދުމުގެ އަޅުމެންނަށް ވަރަށް ގިނަ މި ވަރަށް ފުޅާ ގޮތްގޮތަށް އެބައިން ނޫންތޯ އަޅުމެން އަސްލު މި މަގުތައް އިޚްތިޔާރު ކުރެވެން ލިބޭނެ ގޮތްގޮތް ވެސް އެބަ. އަނެއްކާ އެ ކަމުގަ އިނގޭތޯ މިކަން ދެންމެ އަޖުވަދު ދެއްކި ވާހަކަޔަސް ގުޅުވާލަން. އަޅުގަނޑު މިދިޔަ ހަފްތާ ޕްރޮގްރާމް ދެއްކި މި ކެތްތެރިވުމުގެ ވާހަކަ، ކެތްތެރިވުމުގެ ބައިތައް. ކެތްތެރިވުމުގެ ބައިތައް ތެރެއިން އަޖުވަދު އެބަ ހިމެނޭ ﷲ ކިޔަމަންގަތުމުގަ ކެތްތެރިވުން. އެ އިލާހު ނަހީ ކުރެއްވި ކަންކަމަށް އަރައިގަތުމުން ދުރުހެލުމުގަ ކެތްތެރިވުން. އެ ދެ ކަންތައް މިއަދު މި ޖިންސީ ގުޅުން ހިންގުމުގަ ހަލާލު ގޮތުން. އެ ﷲ ނަހީ ކުރެއްވި މަގުމަގުން ދިޔުމުން އެއްކިބާވެ ދުރުހެލުމުގަ ކެތްތެރިވުމަކީ ސަވާބު ލިބޭނެ ކަމެއް. މާނައަކީ އެކަން ނުކޮށް، އެކަމުން ދުރުވެގަންނަ އޭނަ ކުރާ މަސައްކަތް، އެ ކުރާ ހިތްވަރު އެހެން. އެއްވެސް ޝައްކެއް ނެތް. އެހެން ޝިފާ އަޅުން ހަމަ މި ރޯދަމަސްވީމަ ހަމަ އަޅުން ނަސީހަތް ދެމުން ދަންނަވާލަން މި މަހަކީ ރަނުގެ ފުރުސަތެކޭ. ވަކިން ޚާއްޞަކޮށް މިސާލަކަށް ބަލަމާ ހިނގާ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން، ސިނގިރޭޓު ބޯ މީހުން އެކަމަށް ދެވިފާ ތިބޭ މީހުން. ވަރަށް މުހިންމު އެއްނު. މި މުޅި މި ދުވާލު ހަތަރު ދަމު ސިނގިރޭޓް ނުބޮއެ ހުންނައިރު ވަރަށް ބޮޑު ވަގުތެއް އެދަނީ ދުރުހެލިވެގެން. އަދި އަނެއްކާ ނަފްސު ތަރުބިޔަތު ކުރުމަށް މި ރޯދަ މަހުގެ މި އަޅުކަން ބާރުއަޅަނީ. ވަރަށް ރަނގަޅު އޮޕޮޗުނިޓީއެއް ނޫންތޯ ޝޭޚް. އެކަމް ވަރަށް ހިތާމަވެރި މަންޒަރު ޝޭޚް. އަޅުގަނޑު ހަމަ ވަރަށް އުނދަގޫވާ މަންޒަރެއް މި. ބައެއް ބޭފުޅުން ހަމަ މި ނަމާދު ކޮށް ނިމިގެން ވާހަކައަކީ ޖަމާއަތުން ނުކުންނަ ގޮތަށް މިސްކިތް ކައިރީގަ އެބަ ހުރޭ. ދެން މިސްކިތް އެހާ ދޮރުމައްޗަކީ އަޅުގަނޑު ބުނާ ހަމަ މިސްކިތުން ނުކުންނަ މީހުންނަށް ވެސް އުނދަގޫވާ ހިސާބުގަ އެބަ ހުރޭ ހަމަ ސިނގިރޭޓު ބޮއެ. އެ ވަރަށް ދެރަ ކަމެއް. އަނެއް އަޖުވަދު ފާހަގަކުރި ނަމާދު ނުކުންނަ ގޮތަށް އަޅުންމެންނަށް މި ރޯދަމަހު ފެނޭ އިނގޭތޯ މި ދެން އަޅުން ގިނަ ފަހަރަށް ދަނީ ގެއިން ހަމަ ކަދުރުއަށަކުން ރޯދަ ވީއްލާ މިސްކިތަށް. ހަމަ ދާއިރުގަ މިސްކިތުގެ ތެރޭގަ ކަދުރުން ނުވަތަ އެތަނުން ލިބޭ ޕެކެޓުން ރޯދަ ވީއްލާލައިގެން ބަންގި ގޮވަންދެން އެބަހުރޭ ސިނގިރޭޓު ބޯލަ ބޯލަ. މި އަރަނީ ނަމާދު. އިނގޭތޯ މީގެ މައްސަލަޔަކީ ސިނގިރޭޓު ބުއިން އެކަންޏެއް ނޫން. މީގެ މައްސަލަޔަކީ އޭގެ ވަހާ. ވަސް. އިނގޭތޯ އެ ވަހުން އެހެން މީހުންނަށް ވާ އުނދަގުލަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގައި އެބަ ހުއްޓޭ ރޯ ފިޔާ ލޮނުމެދު ކައިގެން މިސްކިތަށް ނައުމުން. އެއީ އޭގެ ވަހުން މީހުންނަށް އުނދަގޫވާނެ. އަދި ބައެއް ޙަދީޘްފުޅުތަކުގައި ވަނީ އާދަމްގެ ދަރިންނަށް އުނދަގޫވާ ކަހަލަ ވަސްތަކާ އަދި އުނދަގޫވާ ކަހަލަ ކަންކަމުން މަލާއިކަތް ބޭކަލުންނަށް ވެސް އޭގެ ދަތިކަމާ އުނދަގޫކަން ކުރިމަތިވޭ. އޭގެ މާނައަކީ ސިނގިރޭޓު ބޮއެގެން އަރާ މީހަކު ވެއްޖިއްޔާމު އޭގެ ތަބީޢަތުގަ އެބަހުރޭ ނުބައި ވަހެއް. އޭނަގެ ކިބައިން ތިކަހަލަ ހުރިހާ ހެވެއްވެސް ދުރުވެގެން އެ ދަނީ އެވަގުތު. މިސާލަކަށް މަލާއިކަތް ބޭކަލުން ވެސް، އެ ބޭކަލުންނަށް ވެސް މިކަމުގެ އުނދަގޫ އެބަ ހުއްޓޭ ޝޭޚް ތި ފާހަގަކުރީ. އެހެންވެއްޖެ އޭނަގެ ވަށައިގެން އެ އަންނަން ޖެހޭ. އޭނަގެ އެ ހިމާޔަތާ އޭނަ ހެޔޮ ދުޢާ ކޮށްދޭން އެ އަންނަ މަލާއިކަތް ބޭކަލުން ވެސް އޭނަ ކިބައިން ފޭވެގެން ދާނެ. ފޭވެގެން ދުރަށް ދިޔަ. ދެން ހަމަ އަޅުގަނޑު ހަމަ ބޭނުންވަނީ ދަންނަވާލަން. ބައެއް މީހުން އެބަ ބުނޭ ތިމަންނައަކަށް ދިރިއުޅުމުގަ ހަމަ ހަމަޖެހުމެއް ނުލިބޭ. ކުރިމަގެއް ނުފެނޭ. ވަޒީފާއިން ވަޒީފާއަކަށް ލާހިމެއް ނުވޭ. އަނެއް މީހަކު އެބަ ބުނޭ ތިމަންނަމެން ދެމަފިރިން ގުޅުން ހަމަ ދުވަހަކުވެސް ރަނގަޅެއް ނުވޭ. ދެމީހުން މައްސަލައެއްގަ އަބަދުވެސް އުޅޭ. އަނެއް ބަޔަކު އެބަ ބުނޭ އާމްދަނީ ހޯދަން ލިބޭ ފައިސާއަކުން ދުވަހަކުވެސް ފައިދާއެއް ނުކުރޭ. ބަލަމާ ހިނގާށޭ އަޅުންމެންނަށް މިކުރެވޭ ފާފަތަކުގެ އަސަރު އެ ފެންނަނީ. އިނގޭތޯ؟ މި ބުނީމަ މީހަކު މުޅިން ހައިރާން ވެދާނެ. އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲ ހިތުދަސްކުރުމުގެ ބާރު ގަދަކަމުން މިސާލު ޖެއްސޭ ބޭކަލެއް. އިމާމު ޝާފިޢީގެ ޅެންބައިތަކުން ވިދާޅުވަނީ އެކަލޭގެފާނުގެ އުސްތާޒް ވަކީޢު. ވަކީޢު އިބްނުލް ޖައްރާޙަކީ އިމާމު ޝާފިޢީގެ އުސްތާޒެއް. އިމާމު ޝާފިޢީ ވިދާޅުވަނީ ތިމަންނަގެ މުދައްރިސް ނުވަތަ އުސްތާޒަށް ވަކީޢަށް ޝަކުވާ ކުރަން. شكوت إلى وكيع سوء حفظي. ތިމަން ކަލޭގެފާނުގެ ހިތުދަސްކުރުމުގަ ކުޑަ ވީކްނަސްއެއް އައިތީވެ އެކަމުގެ ޝަކުވާ ކުރީމޭ އުސްތާޒް ކައިރީ. އެހިނދު އުސްތާޒް ބުންޏޭ، އަނެއް ދަންނާށޭ، ﷲ ތަޢާލާގެ މި ޢިލްމަކީ އެ އިލާހު ލައްވާ ނޫރެކޭ. އެ ނޫރު ﷲ ތަޢާލާ ނުދެއްވާނެ އެ އިލާހު އުރެދޭ މީހުންނަކަށް. އެހެންވީމަ އެ ކޮން އުރެދުމަކަށްތޯ އަރައިގަނެވުނީ ބަލަ އެކަމުން ދުރުހެލިވާށޭ. އެއީ ކިތަންމެ ކުޑަ ފާފައެއްވިޔަސް. ބުނެވޭ ގޮތުގަ އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ އެ ހިތުދަސްކުރުމުގެ ބަލިކަށިކަމެއް އިޙްސާސްވީ، މަގެއްގެ މަތިން ހިނގާފަ ދިޔަ އަންހެނަކަށް ފަހަތުން ބަލާލެވުނީމަ ހިތަށް ވަން އެ ވަސްވާހެއްގެ ސަބަބުން. އެވަރުގެ ކުޑަ ކުޑަ ކަމަކު. އަޅުގަނޑުމެން މުޅި މުޖްތަމަޢުގެ ވަށައިގެން މިކަންކަން ބައެއް މީހުން ބުނާނެ ނުބެލީމަ ނިމުނީ ނޫން. ތިމަންނަ މައްސަލައެއް މަގުމަތީ ކިތަންމެ ބޮޑު އޮރިޔާމެއް ދައްކައިގެން ހުއްޓަސް. އެކަމް އަޅުގަނޑުމެންނަށް އަޅުގަނޑު މިދަންނަވަނީ މިކަހަލަ ކޮންމެ ކަމަކުން އަޅުގަނޑުމެންނަށް މި ޖަމާވަމުން ދަނީ ފާފަތައް ﷲ ނަހީ ކުރޭ، އޭގެ ސަބަބުން ދިރިއުޅުމަށް އަސަރު ކުރޭ. ދެން ހިނގާ މައުޟޫޢަށް ދަމާ. ރޯދައެއް މި ހުންނަނީ. ރޯދަ ވީއްލުމާ އެއްކޮށް އޭނަ ފަށަނީ ﷲ ތަޢާލާ އުރެދުން ނުވަތަ އެ މަގުފަހިވާ ކަންކަން ދެން. މީހަކު ބުނެދާނެ ހަމަ ސިނގިރޭޓަކީ ޙަރާމް އެއްޗެކޭ، ބައެއް މީހުން ބުނޭ ޙަރާމެއް ނޫނޭ ވެސް. އެކަމު ހަމަ ގައިމުވެސް ސިނގިރޭޓް ނުބޯ މީހުންނަށް އޭގެ ވަހުން އުނދަގޫވޭ އެބަ ނަމާދަށް އެ ބޮއެގެން އަރާ މީހާގެ ސަބަބުން. ޝޭޚް އަދި ހަމަ އެކަނި ވަހުން އެކަންޏެއް ނޫން. އޭގަ ހަމަ ހުންނަ ކެމިކަލްތައް އެހެން މީހުންނަށް ވެސް އެބަ މި އަނެއް އޭގެން ގެއްލުން ކުރޭ އޭނަ ގައިގަ ހުންނަ ކެމިކަލް ސަބަބުން ވާހަކަ. އެހެން އެވެސް ވިސްނާލަން ޖެހޭ ކަމެއް ކަން. ހަމައެކަނި ވަސް އެކަންޏެއް ނޫނޭ މީގަ މައްސަލައަކީ. ދެން ޝޭހު އެ ހަމަ އެންމެ މުހިއްމު ޕޮއިންޓް ތި ފާހަގަކުރީ. އަޅުގަނޑުމެންގެ ހަޔާތަށް ކޮންމެ ގޮތެއް ވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހުން އެބަ ބޭނުން ވެޔޭ. އެ ރުހުން ނުލިބެންޏާ އަޅުގަނޑުމެންނަށް ހަމަ ހިތްދަތިކަމާ، ނުތަނަވަސްކަމާ، ދުވަހަކުވެސް މާނައަކީ ކިތަންމެ ކުޑަ އެއްޗެއް ލިބިގެން ވެސް އެ ފުދިގެން އުޅޭ މީހާޔާ އެ ޝަކުވާ ކުރާ މީހާގެ ދެ ކަމެކޭ މި ތަފާތުވަނީ ހަމަ އެންމެ ކަމެކޭ. އޭނަ ﷲ އަށް ވާ އީމާނުން އޭނަ ކިޔަމަންތެރިކަން އަދާކުރުމާ، ދެން އަންނަ މީހާގެ އޭތި ނެތުމެއް އެއްނު ޝޭހު. އެހެންމަ އަޅުކަމުގެ މާނައިގަ މި އޮންނަނީ ހުރިހާ ކަމެއް ވެސް އެއްނު ޝޭހު. އަޅުކަން އަޅުގަނޑުމެންނަށް މުހިއްމު ވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެއީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހަޔާތް މި މަދު ދުވަސްކޮޅު ރަނގަޅު ގޮތުގަ ކުރިޔަށް ގެންދަން. ހާއްސަކޮށް ރޯދަމަހުގަ ދެން އަޅުގަނޑުމެންގެ މި ދުވަސްތައް މި ކަޑައްތުވެގެން މި ދަނީ ދާއިރުގަ. މި މަސައްކަތް ކުރަން އެބަ ޖެހޭ އަޅުކަން އެންމެ ފުރިހަމަޔަށް ކުރެވޭނެ ގޮތަކާ މެދު. އެހެންނު. މިހާރު އެގޮތުން އަޅުގަނޑު ހިތަށް އަރަނީ ރޯދަމަހުގަ ކިހިނެއްތޯއޭ އަޅުގަނޑުމެން އަޅުކަން މި ގެންގުޅެން. މިސާލަކަށް، ޕްލޭން ކޮށްލަން. ޕްލޭން ކުރަން. މިސާލަކަށް ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ފެށޭނީ ވަރަށް ބާރަށޭ. އެކަމު ނިމޭކޮޅުގަ ދަނީ ހަމަ އެއްކޮށް ގެއްލިގެންނޭ. ފަނޑުވަމުން ގޮސް. ފަނޑުވަމުން، ފަނޑުވަމުން ގޮސް. އެންމެ މުހިއްމު މިސާލަކަށް މި ފަހު ދިހަ، ފަހު ދިހައެއްގަ މި އަންނަނީ އެންމެ މުހިއްމު އެއް ދުވަސް. އެ ދުވަސް އަންނައިރު އަޅުގަނޑުމެން މި ތިބެނީ ހަމަ އެއްކޮށް ގެއްލިފައި ބައެއް ފަރާތްތައް ހަމަ މަދުން ނަމަވެސް. ކިހިނެއްތޯ އަޅުގަނޑުމެން މީތި މެއިންޓެއިން ކުރަން ހަދާނެ؟ މީގަ އެއްކަމަކީ، ތިމާގެ ނަފްސަށް ކުޅަދާނަވާ މިންވަރަކުން ހިފުން އިނގޭތޯ. ފަށާއިރުގަ ވެސް. ފަށާއިރުގަ ވެސް. އަނެއް މާ ބޮޑުކޮށް އެއްފަހަރާ ނުފަށާށޭ. އޭގެ މާނައެއް ނޫން އިނގޭތޯ ނުކުރާށެކޭ. ބަލަމެންގެ ރޯދަމަހު އެންމެ ބޮޑަށް މި ފެންނަނީ ހަމަ ފަރުވާތެރިކަމާއެކު ނަމާދަށް ދިޔުމާ، ވަކިން ޚާއްޞަކޮށް ތަރާވީޙް ނަމާދު ކުރުމާ މި ކަންކަން. އޭގެ ތެރެއިން ތިމާޔަށް މިސާލަކަށް ރޯދަމަހު ފަހުގައި ވެސް އޭގަ ދެމިހުރުމުގެ ވިސްނުމާ އެކުގަ ފަށާށޭ. އިނގޭތޯ؟ މިސާލަކަށް ބެލުމުގަ ޤުރުއާން ކިޔެވުން. ދުވާލަކު އެއްފޮތް ކިޔެވޭނަމަ މި މަސް ތެރޭގަ ޚަތިމް އަޅުގަނޑުމެންނަށް ނިންމާލެވޭ. އެކަމް އެއްފަހަރާ އިށީނދެ އިނދެގެން އެއް ސިޓިންނުން ކިޔަވަން ވެއްޖެނަމަ ބައެއް ބޭފުޅުންނަށް ބުރަ ވާނެ. ބަހާލަމާ ހިނގާށޭ. ބައެއް ހަމަ ރަމަޟާން މަހުގެ ޤުރުއާން ކިޔެވުމުގަ އަޅުގަނޑުމެން ގެންގުޅެންވީ ގޮތަށް ބަލާލާއިރުސް ބައެއް ބޭފުޅުން ވިދާޅުވެ އެބަހުއްޓޭ. ކޮންމެ ނަމާދެއްގެ އިސްފަހުގަ، ނަމާދު ބަންގި ގޮވުމުގެ ކުރިން ހަތަރު ގަނޑު، ފަހުން ހަތަރު ގަނޑު. އެވަރަށް ކިޔަވާލިޔަސް ވެސް އެއީ ފޮތެއްގަ މި އޮންނަނީ 20 ގަނޑު ގާތްގަނޑަކަށް. މިހާރު މުޞްޙަފް މަދީނާ އެ މިންގަނޑުގަ އެހެރީ ހިފަހައްޓާފަ. އެހެން އެ މި ގެންގުޅޭ އާއްމު ޤުރުއާންގެ ޗާޕަށް ބަލައިގެން އަޅުގަނޑުމެން އެއްފޮތް ކިޔަވާނަމަ، ކޮންމެ ނަމާދެއްގެ އިސްފަހުގަ ފެށޭ ވަގުތު ހަތަރު ގަނޑު އެއީ ދެ ޞަފްޙާއެއް އިނގޭތޯ. ނިމޭ ވަގުތުގަ ހަތަރު ގަނޑު ކިޔަވާ ނަމަ، ކޮންމެ ދުވަހަކު އެއްފޮތް ކިޔެވޭނެ. އަޅުގަނޑު އެގޮތަށް ބަލަން. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ވަރަށް އަގުމާތް އިރުޝާދެއް ދެއްވާ ޙަދީޘް ކުރައްވަނީ، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ކަމަކީ އެއީ ކިތަންމެ މަދުވިޔަސް އެކަމެއް ކުރުމުގަ ދެމިހުންނަ ކަންކަން. ކޮންސިސްޓެންސީ. ކޮންސިސްޓެންސީ. އެއީ ހަމައެކަނި އަޅުކަމުގެ އެކަންޏެއް ނޫނޭ. ބަލަމާ ހިނގާ މި އަޅުގަނޑު ދާން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން މި ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށް، ޚާއްޞަކޮށް ހަށިގަނޑު ފަލަވާތީ. އިނގޭތޯ؟ މި ދުވަން ދިޔުމުގެ ވާހަކަ އިންސްޓްރަކްޓަރެއް ކައިރި ދެއްކިޔަސް ބުނާނެ. އެ ފުރަތަމަ ދުވަސް ދެތިން ދުވަހު ގޮސް މާ ބާރަށް ދުވެގަތީމަ ގެއްލުން ވެސް ވޭ އެބަ. އަނެއްކާ އެކަމުގަ ނުއެއް ހިފޭއްޓެ. ނުވާނެ ދެން. ޝޭޚް ހަމަ ތިޔަ ވަރަށް ގިނަ ބޭފުޅުންގެ ތަޖުރިބާއެއް ކަންނޭ ހަމަ ތިކަން ވާނެ. ކަސްރަތުގަ ހާއްސަކޮށް މިސާލަކަށް މި ގިނަ ބޭފުޅުންނަކީ ހަމަ މި ކަސްރަތު ކުރުމާ، ދުވަން ދިޔުމާ، ޖިމަށް ދިޔުމާ، މިކަންކަމުގަ އާއްމުކޮށް އުޅޭ ބައެއް ނޫން. ހާއްސަކޮށް ރޯދަމަހުގަ ވަރަށް އޮންނަ ފޯރި އެހެން. ދެން މިސާލަކަށް ތިބުނާހެން މި ކުއްލިއަކަށް ފަށާ ދުވަހު ހިތަށް އަރާ ތިމަންނަ މާލެ ވަށާ ދެބުރު ޖަހާނަމޭ. ދެން އަނެއް ދުވަހު މޯޓިވޭޝަން ވެސް ގެއްލޭނެ. ދެބުރު ޖެހުމަކީ ވަރަށް ބުރަކަމެއް، އަސްލު ވަރަށް ބުރަކަމެއް ދެބުރު ޖެހުމަކީ އަލަށް ފަށާ މީހަކަށް. އެ މޯޓިވޭޝަން ވެސް ގެއްލޭނެ ނޫންހޭ، އަސްލު އެ ކޮންސިސްޓެންޓީ ނުހިފެހެއްޓޭނެ އެ ހިސާބަކުން. އޭނަ ތަދު އިހުސާސް ވީމަ. އަނެއް ދުވަހު އެ ތަދަށް ދާން އޭނަ ބޭނުމެއް ނުވާނެ. ޝޭޚް ތި ފާހަގަކުރިހެން ފަށާއިރުގަ މީހާއަށް ނުވާނެ ވަރަށް ނުހިފާށޭ. އަނެއްކަމަކީ ބަލަމާ ހިނގާ މި ދީނީ ގޮތުން އިނގޭތޯ ކޮންމެ ކަމެއްގައި ވެސް މިކަމުގަ އަޅުގަނޑުމެން ގެންގުޅެންވީ މިންގަނޑަކީ ކޮބާހޭ؟ ކޮންމެ ކަމެއް، ވަކި ކަމެއް ނޫން، ކޮންމެ ކަމެއް ބަޔާން ކުރިޔަސް އުއްމަތުގެ ދަންނަ ބޭކަލުން ފައްޓަވާ ވަރަށް މުހިއްމު ނުކުތާއެއް އެބަ. އެކަމަށް އަޅުގަނޑު ފަށަން ޖެހޭނެ. އެއީ ނިޔަތް ސީދާކުރުން. އިނގޭތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، "إنما الأعمال بالنيات." ޢަމަލުތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށް. ނުވަތަ ޢަމަލުތަކަށް ޖަޒާ ދެއްވުން ވަނީ ނިޔަތުގެ މައްޗަށޭ. އަޅުނޑުމެން ކޮންމެ ކަމެއް ކުރިޔަސް އަޅުނޑުމެން އެ ކުރާ ނިޔަތް ސީދާ ކުރަންޖެހޭ. އެހެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދައާ ބެހޭގޮތުން ޙަދީޘް ކުރަނީ، "من صام رمضان إيماناً واحتساباً." ރަމަޟާން މަހުގެ ރޯދަ އީމާންކަމާ އަދި ދަރުމަޔާ ޘަވާބަށް އެދިގެން ހިފާފި މީހާ، "غفر له ما تقدم من ذنبه." އޭނާގެ އިސްވެ ދިޔަހާ ފާފަތައް ފުއްސާދެއްވޭ. އެކަމަކު ޝަރުޠަކީ ކޮބާ؟ އީމާންކަން. އެ ނިޔަތެއް ނޫންތޯ؟ އީމާންކަމުގެ މި ބޮޑުބައި ގުޅެނީ އޭނާގެ ހިތުގެ ޢަމަލުތަކާ ޢަޤީދާއާ. ފެންނަން ނުހުންނަ ކަމެއް އެއްނު. އަދި "واحتساباً"، އެ ދަރުމަޔާ ޘަވާބު މިއެދެނީ ﷲ ގެ ޙަޟްރަތު. އެއީވެސް އޭނާގެ ރޯދައިގެ ޢަޒުމް. އެހެންވީމަ ކޮންމެ ކަމެއްގަސް، މިސާލަކަށް ރަމަޟާން މަހު ތިމަންނަ އަޅުކަން މި ޤުރުއާން ކިޔެވުން، ނަމާދު ކުރުން، ރޭގަނޑު ދަމު ނަމާދަށް ދިޔުން، ހޭދަކުރުން. މިސާލަކަށް ހޭދަކުރުން، ހެޔޮކަމުގަ ހީވާގިވެގެން އުޅުން. މި ހުރިހާ ކަމެއްގަސް އޭނާގެ ނިޔަތް ރަނގަޅުކޮށް ސީދާ ކުރަންޖެހޭ. އަނެއްކާ ނިޔަތް ރަނގަޅު ކުރުމަކީ އެއީ އަޅުގަނޑުމެން ﷲ އަށް އިޚްލާޞްތެރިވުން. ނިޔަތޭ ބުނެވޭ ކޮންމެ ފަހަރަކު الإخلاص لله. އެ މީހަކު ހަމަ ބުނެދާނެ ތިމަންނަ ހަމަ މި ހެޔޮ ނިޔަތުގެ ފާފައަކަށް އަރައިގަންނަން. މިސާލަކަށް ރަމަޟާން މަހުގެ މިފަދަ ވަގުތެއްގަ ފާފަތަކުގެ މިސާލުން އަޅުގަނޑު ވާހަކަ ދައްކާކަށް ނެތި. އެކަމް ފާފައަކަށް އަރައިގަންނަނީސް ރަނގަޅު ނިޔަތެއްގަ. ރަނގަޅު ނިޔަތަކާއެކު ފާފައެއް ކޮށްގެން ނުވަތަ ﷲ ނަހީކުރޭ ކަމެއް ކޮށްގެން އެ ޢަމަލު ރަނގަޅު ކަމެއް ކަމުގަ ނުވާނެ. އެހެންވީމަ، ޢަމަލުތައް ޤަބޫލުވުމުގެ ދެ ޝަރުޠެއް އެބައޮވޭ. އިނގޭތޯ؟ ﷲ ގެ ޙަޟްރަތުގަ އެކަމެއް ޤަބޫލުވެގެން ވަނީ الإخلاص، ދެންމެ ދެންނެވިހެން ނިޔަތް ﷲ ޚާލިޞް ކުރުމަށް، والمتابعة، ދީނުގެ އެކަން އެންގެވިގެންވާ ގޮތަށް އެކަން ކުރުން. މާނައަކީ ޞައްޙަ ދަލީލެއް، ރިފަރެންސެއް އޮންނަން ޖެހޭނެ އެކަމުގެ. މިސާލަކަށް މީހަކު ބުނީ، މިހާރު ވަރަށް ރޯދަ މަސްވީމަ މި އަންނަނީ ނޫންތޯ ޕޯސްޓުތަކާ އެއްޗެހި، ދުޢާއެއް ވެސް އައިސްދާނެ، ޛިކުރެއް ވެސް އައިސްދާނެ. މި ޛިކުރު 700 ފަހަރު ކިޔައިފިއްޔާމު ވެނި ކަމެއް ވާނެ. ނޫނީ 100 މީހުންނަށް ފޮނުވާލައިފިއްޔާ މިވެނި ކަމެއް ވާނެ. ނޫނީ ނުފޮނުވައިފިއްޔާ މިހެން ވާނެ. އެހެން ވެސް ވާނެ. އެހެން ވެސް އެބަ ހުރޭ ހަމަ. އެހެން އެ ހުރިހާ ކަމެއްގަސް އަޅުގަނޑުމެންނަށް ބޭނުންވޭ ދަލީލެއް. އިނގޭތޯ؟ އެ ދީނުގަ އޮތް ކަމަކަށް ވާންޖެހޭ. ދީނުގަ އެކަން ނެތީ އަޅުގަނޑުމެންނަށް އަދި ކިތަންމެ ހެޔޮ ނިޔަތަކާއެކު ކުރިޔަސް އެކަމުގެ ފައިދާއެއް މަންފާއެއް ނުވާނެ. ޝޭޚް، ދެން ހަމަ މި ރޯދަ މަހުގަ އަޅުކަމުގަ ހީވާގިވާ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑު ހަމަ މި ރޯދަ މަސް ފެށުމުގެ ކުރިން އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ ކޮންމެސް ރަށެއްގަ ކުޅިވަރުތައް މަނާ ކުރެވިގެން މިދިޔައީ. ރޯދަ މަހު އެއްވެސް ކަހަލަ ކުޅިވަރު މުބާރާތެއް ނުބޭއްވޭ ގޮތަށް. މި އަސްލު އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ ފެނުނީ. އަޅުމެން މި ދައްކަނީ ރޯދަ މަހަކީ އަޅުކަމުގެ މައްސަރެއް. އެކަމް ރޭގަނޑު މިސާލަކަށް ހުރިހާ ކުޅިވަރު މުބާރާތެއް، ފުޓުބޯޅަ މުބާރާތާ، ވޮލީބޯޅަ މުބާރާތާ، ބަށި މުބާރާތާ، ހުރިހާ މުބާރާތްތަކެއް މި ރާވަނީ. އަޅުމެން ކޮން ވަގުތެއްތޯއޭ ދެން ރޭ އަޅުކަމަށް ހުސްކުރާނީ؟ ކޮން ވަގުތެއްތޯއޭ އަޅުމެން ތަރާވީސް ނަމާދު ކުރަން ހުސްކުރާނީ؟ އަޅުމެން ވަރުބަލިކަން މަތީގަ އަޅުކަމުގަ ހީވާގިވާނީ ކިހިނެއްތޯ؟ އެކަމް ބައެއް ބޭފުޅުން މި އޭރު ވާހަކަ އެކަން އިއުލާން ކުރީމަވެސް އެކަމާ ދެކޮޅަށް އެބަހުރި ވާހަކަ ދައްކާ. ރޯދަ މަސް ވީމަ ކީއްކުރަންހޭ ވަކި މަނާ ކުރަން މި ކިޔާ؟ ރޯދަ މަސް ވީމަ ސުވާލަކީ ކީއްކުރަންހޭ ވަކި އިތުރު ކުރަނީ؟ އެސް މުހިންމު ސުވާލެއް. ވަރަށް މުހިންމު ސުވާލެއް. ރޯދަ މަސް ވީމަ ކީއްވެގެންހޭ ވަކިން ހާއްސަކޮށް ރޭގަނޑަށް ކުޅިވަރު ކުޅެނީ؟ ރޭގަނޑަކީ އަޅުކަމަށް ހާއްސަ ކުރަން ހުރިހާ ޢިލްމުވެރިން އަޅުގަނޑުމެންގެ އެންމެ ހެޔޮ ގަރުނުގެ ބޭފުޅުން އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތައް މިހިންނޭ މިހިންނޭ ކިޔާ ބަޔާންކޮށްދިނީމަ ކީއްވެގެންތޯ އަޅުގަނޑުމެން އެއާ އިދިކޮޅަށް ކަން ކުރަންވީ؟ އެއީ އެންމެ މުހިންމު ސުވާލެއް ނޫންތޯ؟ އެހެންވީމަ މި ވަރަށް މުހިންމު ޕޮއިންޓެއް އަސްލު. ޝޭޚް ކީކޭތޯ އެންމެ މިހާރު ހަމަ ވަގުތު ހަމަ. އާދެ، މި ރޯދަމަހާ ގުޅުވައިގެން ކުޅިވަރު މުބާރާތް. އެހެން. ގިނަ ފަހަރަށް ރޭގަނޑަށް. ރޭގަނޑަށް. މީގަ އަނެއް ދެން ދުވާލު ވާގޮތެއް ވަރުބަލި. އަނެއްކާ ރޯދައަށް ހުންނާނެ. ނޯންނާނެ. ކަރު ހިއްކާނެ، އަވީގަ ނުކުމެ ފުޓުބޯޅަ މުބާރާތެއް ކުޅެން ފަސޭހައެއް ނުވާނެ. އެކަމް މީގަ ޝިފާ އަޅުގަނޑު ދަންނަވަންތޯ ވާހަކަ. އަޅުގަނޑަށް ފެނުނު އިހުގެ ދަންނަ ބޭކަލުންގެ ތެރެއިން އިނގޭތޯ އަޅުގަނޑުމެންގެ ސަލަފުއް ޞާލިޙުން މީގެ މިދަންނަވަނީ 1000 އަހަރު ކުރީގެ ދަންނަ ބޭކަލުންގެ ވާހަކަތައް ތެރެއިން ޕޯސްޓެއްގަ އަޅުގަނޑު ފެނުނު ރޭގަނޑުގެ މަސައްކަތްތައް ތެރެއިން ކިޔާފަ އެކަލޭފާނު ގެންނަވާފަ ތިން ހަތަރު ކަމެއްގެ ވާހަކަ. ރޭގަނޑުގެ ވަޒީފާއަކީ، ވާހަކައަކީ، ރޭގަނޑު އަޅުގަނޑުމެންނަށްޓަކާ ﷲ ތަޢާލާ ލައްވާފަ ވަނީ. އަޅުގަނޑުމެން ވިސްނޭނެ ނިދަން، އަރާމުކޮށްލަން. ޤުރުއާނުގަސް ވަނީ އެފަދަ އިނގޭތޯ މަނާކަން. އެބޭކަލުންނަށް ރޭގަނޑުގެ ވަޒީފާއެއް ގޮތުގަ ވިސްނުނީ ރޭގަނޑު ކުރަން އޮތް ކަމަކީ ޤުރުއާން ކިޔުމަށް، ރޭއަޅުކަން ކުރުމަށް، ﷲ އާ ތިމާ ދެމެދުގަ އެކަނިވެރިކަން. މި ބަލަމާ ހިނގާ ޤައުމުގެ ވެރިޔާޔާ ތިމަންނަ ބޭނުންވަނީ ޕާސަނަލް މީޓިންއެއް. ޕްރައިވެޓް ކޮށް ބައްދަލުކޮށްލަން ލިބުން. އެއީ ވަރަށް އެޕޮއިންޓްމަންޓެއް ލިބޭއިރު ސެކްރެޓަރީ ވެސް ނުލާ ވަކިން ހަމަ އެއްޗެއް ދަންނަވާލަން ލިބޭތޯ ބެލުން. އަނެއްކާ މަދު ފުރުސަތެއް އެ ދުނިޔޭގަ. މިސާލަކަށް ދުނިޔޭގެ ވެރިންނާ ބައްދަލުކުރުން. ކޮންމެ އިންސާނަކަށް އެ ފުރުސަތު މި ލިބެނީ ރޭގަނޑުގެ ފަހު ތިންބައިކުޅަ އެއްބައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް ފައިބާ ވޮޑިގަންނަވާ. އަދި އެއަށްފަހުގަ ވަޙީ ކުރައްވާ، "من يدعوني فأستجيب له." ތިމަން އިލާހުއަށް ދުޢާ ކުރަނީ، ކާކު ހެއްޔޭ ދުޢާ އިޖާބަ ކުރާނެ؟ من يغفرني فأستغفر له، فأغفر له. ތިމަން އިލާހު ފާފަ ފުއްސަވަން އެދި ދުޢާ ކުރަނީ ކާކު؟ އޭނާޔަށް ފާފަ ފުއްސަވާ ދެއްވާނެ. ތިމަން އިލާހުން އެދި ދަންނަވަނީ، ދުނިޔެވީ ކަންކަން ވެސް ދަންނަވަނީ ކާކު؟ އޭނާ ދެއްވާނެ. ޙާޖަތެއް ބޭނުން. އެހެންވީމަ، މިފަދައިން ﷲ ތަޢާލާ ދުނިޔޭގެ އުޑަށް ފައިބަވަޑައިގަންނަވާ މާތް ވަގުތުގަ އެ އިލާހު ވޮޑިގެންވަނީ މީސްތަކުން ފާފަ ފުއްސެވުމަށް، ފާފަ ކުރި އަޅުންނަށް ތައުބާ ލެއްވުމަށް، ދަންނަވާ އަޅުންނަށް ދެއްވުމަށް، މިކަންކަމުގެ ރޭގަނޑުގެ ވަޒީފާއެއްގެ ގޮތުގަ ރޭގަނޑުގެ ބޭނުން ހިފަންވީ ކަންކަން އެބޭކަލުން ގެންނަވާ ހިނދުގަ ނިދުން އޭގެ ތެރެއަކު ނުހިމެނޭ. މާނައަކީ މީ ހަމަ އަނެއް ގޯލްޑެން އޮޕޮޗުނިޓީއެއް. ކޮންމެ ރެޔަކު އަޅުމެންނަށް ލިބޭ ނޫންތޯ ޝޭޚް؟ ކޮންމެ ރެޔަކު. އެހެންވީމަ އޭރުގެ ބޭފުޅުންގެ ވިސްނުން ތިހިރީ ރޭގަނޑުގެ ވަޒީފާއެއްގެ ގޮތުގަ. ޑިއުޓީ. ހަމަ އެހެން ހަމަ އިބާރާތް އެ ޕޯސްޓުގަ އޮތީމަ ފުލް ޓައިމް ޑިއުޓީއެއްގެ ވާހަކަ މި ދައްކަނީ. މި ތަސައްވުރެސް ނުގެނެވޭ ކަހަލަ އިބާރާތެއް. ރޭގަނޑުގެ ވަޒީފާ. އަޅުގަނޑުމެން މި ދުވާލުގެ ވަޒީފާ، ރޭގަނޑުގެ އަރާމު. ތަފާތެއް. ޝޭޚް ހަމަ ވަގުތު ހަމަވުމާއެކީގަ ޖެހޭނެ ނިންމާލަން. ނަމަވެސް އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު އަގުހުރި ފިލާވަޅުތަކެއް ލިބިއްޖެ ކަމަށް މި ބަލަނީ. އިންޝާﷲ މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ބެލުންތެރިންނަށް އަދި ބޭފުޅުންނަށް ދެއްވި ވަގުތަށް ހަމަ ޝުކުރަން. އަދި ރޯދަމަހުގެ ބާކީ އޮތް ދުވަސްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮމަގުގަ ހޭދަކުރުމުގެ ތައުފީޤު އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ދެއްވުން ހަމަ އަޅުގަނޑުމެންގެ ދުޢާއަކީ. އަދި މިހިސާބުން އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމް މި ނިންމާލަނީ. ރޯދަމަހުގެ ބާކީ އޮތް ދުވަސްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތުގަ ހޭދަކުރުމުގެ ތައުފީޤު ދެއްވުން އެދި ދުޢާކުރާ ޙާލު. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.